প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। হক্কলরে আমন্ত্রণ জানাইরাম আমরারও ভিডিও দেখার লাগি। আমরা এখন আছি ছাতকর গারুচুরা বল্লভপুর এলাকাত। অউ দেউক্কা, ই এলাকাত এখনো পানি আছে, নৌকায় এখনো চলাফিরা করা লাগের। আমরা নৌকার ভাইসাব অউ দেউক্কা বনো, তাইন পানি ছিল। তুমার নাম কিতা? মারুফ। পানি আছে নি তুমরার ইবায় দিব? ঘরো দুয়ারো পানি উঠছিল নি? কেমন পানি উঠছে? যত পানি নি? যত পানি উঠছে? মাছ উছ মারছো নি ঘরো বইয়া? হ্যাঁ? মাছ কে মারছে? কেউ মারছইন না নি? যাই হোক, আপনারা দেখরা যে এখনো কিছু ঘরবাড়ির রাস্তাঘাট এখনো বুড়াইল। আমরা আপনারারে দেখাইরাম, ছাতকর বিভিন্ন এলাকাত এখনো কিন্তু প্রচুর পরিমাণ পানি আছে। এই যে এখনো পানিয়ে ঢেউ খেলের, আমরা এই মুহূর্তে নৌকাত বনো আছি, নৌকায় আমরা যাইরাম। একে একে তিনবার পানি আইছে, তিনবার পানি আওয়ার কারণে বহুত ক্ষতিগ্রস্ত অইগেছইন মানুষ। অউ যে বাড়িঘর, ইতাত এখনো পানি নি বা? এক ঘরো এখনো পানি আছে না নি? কোনটা পানি না নি? হিনো যাইতে অইলে কেমনে যাওয়া লাগবো? নাওয়ে সুজা যাওয়া লাগবো নি? বুঝছি। হ্যালো? হ্যালো? ওয়ালাইকুম সালাম। কিতার উপরে? বুঝি নাই। হ্যাঁ। যাই হোক, প্রিয় ভিউয়ার্স, আপনারা দেখছেন, আমরা আপনাদেরকে দেখাচ্ছি বল্লভপুর ছাতক। ছাতকের এই ভয়াবহ পানির দৃশ্য। এখনো কিন্তু অনেক বাড়িঘর পানি আছে, আপনারা দেখছেন এদিকে প্রচুর পরিমাণ পানি। বললে কি তুই বাঁচতাম পারতাম না নি বা? অউ দেউক্কা। জানা নি, কত বাড়িঘর এখনো পানি আছে বাড়িঘর। কয়বার আইছিল পানি? তিনবার আইছে না নি? একে একে তিনবার পানি আইছে, তিনবারর পানিও কিন্তু এখনো পানি রইয়া গেছে, ই পানি এখনো গেছে না। প্রবাসী যারা আছইন, সাহায্য সহযোগিতা করবা এবং বিশেষ করি সরকারি যদি ই বরাদ্দগুলা যেগুলা আছে, বন্যা ক্ষতিগ্রস্ত এলাকাত দেওয়ার লাগি আপনারা এই এলাকাত দিতা পারইন আইয়া, কারণ দেখরা এখনো এই এলাকার মানুষ পানিবন্দী, এখনো প্রচুর পানি আছে ছাতক বল্লভপুর এই এলাকা বাদে। সিলেটর magazine YouTube channel থাকি আমরা সবসময় চেষ্টা করি আপনারারে অউ ধরনর ভিডিও দিতাম। ইনশাল্লাহ আজকে আমরা নৌকা লইয়া বারাইছি, দেখি আপনারারে কতটুকু দেখাইল যায়। অউ যে দেখরা নি ঘরবাড়ি, ইতা ঘরবাড়িত এখনো কিছু কিছু পানি আছে ঘরর ভিতরে। হ্যাঁ, অউ দেউক্কা। আমরা নৌকা বেশি ঝুঁকিপূর্ণ, নৌকা বাদি পানি হামার দুমছে আর হিসা লাগের দুমছে, এর লাগি আমরা শামসুল ভাইরে রাখছি খালি পানি হিসাত আর আমি ক্যামেরা করাত, বুঝছইন নি? মাছ আছে নি পানিত? মাছ আছে নি বা পানিত? হ্যাঁ, মাছ আছে না নি? কেমন মাছ মাররা? প্রচুর মাছ মাররা। সাইফুদ্দিন লেখছইন, বাজার দেখাইবা প্লিজ। কোন বাজার দেখাইতাম? অউ দেউক্কা, ঘরো ফেক অয়, উঠান থাকি কুদিয়া মানষে মাটি নিয়া ঘরো আইরা। যদিও ই বাড়ির পানি লামছে, আপনারা দেখরা। দেখরা নি? এই যে আরেকটা ঘর ওখানো দেখউক্কা, একবারে ঝুঁকিপূর্ণ অবস্থায় আছে। যদিও পানি লামছে, এইটার যেহেতু এক সাইডে পানি লামছে, কিন্তু ঘর এখনো কাইত অই গেছে, আপনারা দেখউক্কা, দেখরা নি? এই তিনবারর পানিয়ে, ইলা পানি আর কুনু বছর আইছে না। 2020 সালটা আসলে বিশ্বর মানষর লাগিও যদিও একটু স্মরণীয় এবং খুবই ক্ষতিগ্রস্ত বছর, কিন্তু বাংলাদেশর লাগি একটু ব্যতিক্রমী অই গেছে। বাংলাদেশ মহামারী করোনার লগে লগে কিন্তু পানিয়ে মানষরে কষ্ট করি দিলাইছে বেশি। পানিয়ে মানুষর ঘরো উঠিয়া, অউ যে কাঁচা ঘরগুলা আছে, অউ দেখউক্কা আপনারা, কত বাঁশ দি টিন বান্ধা। এই ঘরটা তো অবশ্যই নষ্ট অই গেছে, কারণ ফেকে আর পানিয়ে বাঁশর যে ফালা আছে, ফালা নষ্ট অই গেছে, ফালা নষ্ট অইয়া ঘর কাইত অই গেছে এবং ঘর যে কুনু সময় পড়ার সম্ভাবনা। কিন্তু মহামারী করোনার কারণে এই সমস্ত কাঁচা ঘরো যে মানুষগুলা থাকইন, আপনারা বুঝতা পাররা যে এই মানুষগুলা কিন্তু দিনমজুর, খেটে খাওয়া, ডেইলি কাম করিয়া, রুজি করিয়া ডেইলি খাইন। এরা কিন্তু ঘর এই মুহূর্তে বানানি অসম্ভব অই গেছে করোনা এবং পানির লাগি কুনু কাম। সাইফুদ্দিন লেখছইন, আমরার বাড়ি খরিদিসর, খরিদিসর কুন সাইডে? ও সাইডে নি? খেটিসর, খরিদিসরর কান্দাত। যাই হোক, খরিদিসর, আমরা তো আছি এখন কিতা? বল কিতা? কুন জাগাত আছি আমরা? বল্লভপুর চূড়া, গারুচড়া আছি আমরা, বল্লভপুর গারুচড়া এলাকাত। গারুচড়া এলাকা থাকি আমরা আপনারারে দিরাম। আমরা যদি সম্ভব অয় হি বাজারো যাওয়া যায়, তে আমরা বাজার, খরিদিসর বাজার দেখাইমু। প্রচুর পানি এবং দেখরানি, এখনো বহুত বাড়িঘরর রাস্তাঘাটো পানি। আর যে কিছু কিছু ঘর বার অইছে বা বাইছে, কিন্তু ই ঘরো মানুষ থাকার উপযোগী নায়, কারণ অইলো গি পানি ফেক অই গেছে। এখনো নৌকা দিয়া মানুষ চলাফিরা করে, অউ দেখউক্কা নৌকার। এখনো মানুষ বাজার হাট করে নৌকা দিয়া। আর পানি এখনো এই যে এলাকা, এই এলাকাত এখনো পানির ঢেউ খেলের, আপনারা দেখউক্কা পানির কি পরিমাণ ঢেউ আছে। এবং আমরাও প্রচুর বাতাস থাকার কারণে আমরাও নৌকা হিবাদি যাইতাম পারলাম না, আমরা চাইছিলাম হউবাদি যাইতাম, কিন্তু হিবা যাওয়া যায় না, নৌকারে বাতাসে খালি হবায় মারে, বুঝছইন নি? অউ যে ঘরগুলা আছিল, ই ঘরো যাওয়া খুব কষ্ট অইযিবো, ইটা অসম্ভব অইযিবো এই নৌকা লইয়া যাওয়া। যদি ইঞ্জিন নৌকা অইতো তো যাওয়া সম্ভব অইলো অনে, কিন্তু ইঞ্জিন নৌকা তো এই মুহূর্তে নাই। আর ই নৌকা দি যাইতে অইলে আমরার মনে অয় আজকে দিনও কাবার অইতো না, কারণ বাতাস পড়ি গেছে উফতা, জানি বা। ইতা ই গ্রামো ফুল পানি যে সময় আছিল, কেমন মানষর ঘরো পানি আছিল? শতকরা কত শতাংশ অইবো? শতকরা ইটা 90 শতাংশ। 90 শতাংশ মানষর ঘরো পানি আছিল। 100-র মাঝে 90 শতাংশ মানষর ঘরো পানি আছিল এই এলাকাত, আপনারা তো হুনলাউ। তাইলে এই এলাকার মানুষ ক্ষতিগ্রস্ত কি পরিমাণ অইছইন, ইটা তো বুঝতা পাররা। অউ দেখউক্কা নৌকায় মানুষ এখনো চলাফেরা কররা। যাই হোক, কাঁচা ঘর দুয়ার কেমন বাই বাই the? কাঁচা ঘর আছে। কেমন? শতকরা কত শতাংশ কাঁচা অইবো? মানে প্রায় 40-50 শতাংশ কাঁচা ঘর। এগুলা কেমন ক্ষতি অইছে? ফালা উলা নষ্ট অইছে, বেড়া নষ্ট অইছে? তা অইছে না নি? এরা তো বেশিরভাগও মনে অয় দিনমজুর, কাম করিয়া খাইন। যাই হোক, খেটে খাওয়া দিনমজুর মানুষর ঘর দুয়ার বেশি নষ্ট অইছে। এই এলাকায় সাহায্য সহযোগিতা করতা পারইন, আর এর থাকি সওয়াবর ভাগিদার আপনেও অইবা। আমরা আপনারারে এখন যে ভিডিও দিলাম, আপনারা অবশ্য দেখরা, আমরা ছাতকর বল্লভপুর এলাকা থাকি এই ভিডিওটা আপনারার গেছে দিছি। এখনো মানুষ নৌকায় চলাচল কররা, রাস্তাঘাটো নৌকায় যাইরা। আপনারা দেখিয়া বুঝতা পাররা যে মানুষর অবস্থা এবং পরিস্থিতি কিতা। আমরা কোনো নেই। হবা লাগাই দিবা না নি? যাই হোক, আপনারা দেখরা এই যে এই বাড়িঘরর অবস্থা দেখউক্কা, এখনো কিন্তু পানি লামছে এবং পানি কিছু এখনো রইছে। দেখরা নি? যদিও ওই জাগাটা উচাত আছিল, কিন্তু এখনো পানি রইছে এই এলাকাত। দেখরা নি? কোন জাগা? ইটা অইলো গি ভাই, খসুয়া মাছ আছে নি? ভাই, আমি খুব বিপদো আছি, খসুয়া গরু কইয়া এখন খসুয়া মাছও দেখাইতাম। ইটা কিতা দুঃখ কইমু, দুঃখ কইয়া আর আমারে বিপদো ফালাইন না জানু। খসুয়া গরু কইছিলাম দেখাইতাম, পারছি না, আমি দুঃখিত। খসুয়া মাছ, ভাই, খসুয়া মাছ মিলে নি তুমরার ভাই? খসুয়া মাছ নাই নি? আচ্ছা, খসুয়া মাছ ইনশাআল্লাহ দেখানির চেষ্টা করমু, যেহেতু কইছো তরিকুল ভাই। অবশ্য অবাক চৌধুরী টিভি। যাই হোক, ভাই, কোন জাগা? কোন জাগা ইটা? ছাতকর? গারুচড়া। গারুছড়া, বল্লভপুর এলাকা, গারুছড়া এলাকা ছাতকর। যাই হোক, প্রিয় দর্শক শ্রোতা, দেশে বিদেশে যে যেখানে আছেন সবাই ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদে থাকবেন। সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের এই ভিডিও আপনারা বেশি করে শেয়ার করবেন। আপনাদের সহযোগিতায় যেন আমাদের এলাকার অসহায় মানুষ, দারিদ্র গরিব মানুষগুলো যেন সাহায্য পায়। আমরা যে যেখান থেকে পারি, যেভাবে পারি সাহায্য সহযোগিতা করা আমাদের কর্তব্য এবং আমাদের দায়িত্ব। আমরা কেউ শেয়ার করে সহযোগিতা করব, কেউ আবার আর্থিকভাবে সাহায্য করব, কেউ আবার কমেন্ট করে সাহায্য করব। সিলেটের magazine YouTube channel সবসময় আপনাদের সাথে আছে সময় উপযোগী ভিডিও নিয়ে। ইনশাআল্লাহ আগামীতেও থাকবো। তবে কচুয়া গরু আপনারারে দেখাইতাম পারছি না, কচুয়া গরু দেখানোর চেষ্টা করছি এবং কচুয়া মাছর লাগি আজকে কচুয়া মাছ পাওয়া যায়নি। মনির, আসসালামু আলাইকুম সাগর ভাই। ওয়ালাইকুম সালাম ভাই, ভালা আছইন নি? শরীফ ভাই, পানি কমছে নি? হ্যাঁ, পানি কমছে, অনেক পানি কমছে। এরপরেও মানুষ কিন্তু অনেক মানুষ প্রতিবন্ধী, মানে প্রতিবন্ধী না, পানিবন্দী। এরপরেও অনেক মানুষ প্রতিবন্ধী। হ্যাঁ। এরা নৌকায় যাওয়া লাগে নি? যাই হোক, এরা যাওয়ার রাস্তা অইলো গি নৌকায়। আমরা ও পর্যন্ত এখান থেকে বিদায় নিলাম গি। পরবর্তী লাইভ আপনারারে দিমু, আপনারা একটু অপেক্ষা করবা এবং বেল আইকনো টিপা দি রাখবা, চ্যানেল সাবস্ক্রাইব করবা। দেখছইন নি আমরা কোন জায়গাত আছি? ধন্যবাদ।